ว่า ใผบรรยายก็จ้าง มันบ่เข้าอะ มันบ่เข้าใจ๋อะ เนาะ พุทธองค์ตรัสเรื่องตุ๊กข์ไว้นักเหมือนกั๋น ญาติโยม อย่างตี้บอกว่าอริยสัจสี่ เปิ้นก็เอาตุ๊กข์นำ ตี้เฮาสวดกั๋นเมื่อเจ๊าก็มีก๋านสาธยายเถิงเรื่องความตุ๊กข์ค่อนข้างไว้นัก อันนี้บ่ได้หมายความว่าพุทธศาสนาจะมีก้าตุ๊กข์อย่างเดียวนะ เนาะ ก๋านตี้พุทธศาสนา พุทธองค์ตรัสรู้เรื่องตุ๊กข์คืออริยสัจสี่ เอาตุ๊กข์ขึ้นมาก็เปื้อฮู้จักตุ๊กข์ต๋ามความเป๋นจริง เนาะ จะได้เกี่ยวข้องกับตุ๊กข์อย่างถูกต้อง จะเยียะหื้อมีจีวิตเกิดความผาสุก ในตางพุทธศาสนา พระองค์ได้ตรัสว่า เฮาเกี่ยวข้องกับตุ๊กข์สุขหื้อถูกต้อง ข้อนึ่งก็คือ บ่ไปเอาความตุ๊กข์มาซ้ำเติมทับถมตั๋วเก่า เนาะ ยกตั๋วอย่างถ้าว่า ถ้ามีเงินก็บ่ควรจะอยู่อย่างลำบาก หรือว่าตระหนี่ถี่เหนียว พระองค์บ่สรรเสริญคนตี้เป๋นเศรษฐี แต่กิ๋นข้าวป๋ายหัก ใส่เสื้อผ้าเก่าๆ อยู่อย่างระกำลำบาก อย่างนี้เปิ้นฮ้องว่าเป๋นก๋านเอาความตุ๊กข์มาทับถมตั๋วเอง เมื่อมีเงินก็ควรจะเลี้ยงดูตั๋วเอง เลี้ยงดูครอบครัว ดูแลป้อแม่ ดูแลลูกเต้าหลานเหลน เกื้อกูลสังคมผู้อื่นตวย อันนี้เปิ้นฮ้องว่าเฉลี่ยความสุข ความสุขตี้ว่าจะหมายเถิงกามสุขก็ได้ เนาะ ตั๋วกามสุขก็คือ สุขจากก๋านได้เสพสิ่งตี้น่าปอใจ๋ บ่ว่าตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย อันนี้เปิ้นฮ้องว่ากามสุข จะฮ้องว่าสุขจากสิ่งตี้เสพ สิ่งตี้กิ๋น สิ่งตี้บริโภค ก็ว่าสุขจากวัตถุอีกก็ได้ ในตางพระพุทธศาสนาก็บ่ได้ปฏิเสธกามสุข แต่ว่าจะต้องเป๋นสุขตี้ได้มาโดยชอบธรรม ความสุขตี้ว่าชอบธรรมคือความสุขบ่ได้ไปคดไปโกงไปเอาเปรียบใผ เมื่อได้มาแล้วก็ใจ๊หื้อเป๋นประโยชน์ แต่ถ้ามีเก็บไว้บ่ใจ๊เลย อันนี้ก็บ่ถูกต้อง แต่เมื่อมีใจ๊แล้วก็จะต้องระวัง จะไปยึดติด จะไปยึดติดกับกามสุข เพราะกามสุขนี่มันผสมโต้ษเข้าไปตวย มันเจือไปด้วยความโต้ษ ความตุ๊กข์ มันเหมือนกับคบเพลิงอะ เนาะ ตี้แป๋งด้วยหญ้าแห้ง มันหื้อสว่างก็จริง แต่ก็มีควันนัก เนาะ เยียะหื้อ บางทีก็แก๊นควัน เนาะ ถ้าเฮาไปเกี่ยวข้องกับมันบ่จ้าง มันก็จะมาทำร้ายเฮา ในตางพระพุทธศาสนา เปิ้นได้อู้เถิงคนตี้ติดกามสุขว่าเปรียบเหมือนกวางตี้ติดใจ๋ในท้องทุ่งหญ้าตี้เขียวขจี กิ๋นหญ้าอย่างเพลิดเพลิน จ๋นกระทั่งโดนนายพรานแอบซุ่มอยู่ เอาธนูยิง ความเพลิดเพลินในกามสุขก็ทำหื้อประมาท เมื่อประมาทก็บ่หันอันตรายตี้จะเกิดขึ้นกับตั๋วเก่า เนาะ แต่ถ้าบ่ยึดติดกามสุข บ่หลงใหลเพลิดเพลิน มันก็เยียะหยังเฮาบ่ได้ ฉะนั้นท่านผู้ฟังญาติโยมตังหลาย กามสุขบ่ใจ้สิ่งตี้พุทธศาสนาปฏิเสธหมด พุทธองค์เองก็ได้รับความสุขชนิดนี้มาปอสมควร ก็คือมีคนเอา อะหยังมาถวายปรนเปรอเต๋มตี้อะ เนาะ ต๋อนตี้เป๋นเจ้าชายสิทธัตถะ ต๋อนตี้เปิ้นเป๋นฆราวาส อยู่ปราสาทสามฤดูเนี่ย แต่ก็หนีสุขนั่นนะ หนีสุข แล้วก็เข้าหาตุ๊กข์ ทีนี้เมื่อพระองค์ได้ตรัสรู้เป๋นพระพุทธเจ้าแล้ว ก็มีคนเอาอาหารมาถวาย เอาจีวรประณีต แป๋งวัดสะดวกสบายเสนาสนะ บ่ว่าจะเป๋นวัดพระเชตวัน วัดบุพพาราม วัดเวฬุวัน มีโยมแป๋งถวาย อันนี้ก็จัดว่าเป๋นกามสุข แต่ว่าพระองค์บ่ใจ้จะยึดติด นะ พระองค์เกยตรัสว่า ถ้าเปรียบเทียบกับพระสาวกหลายๆ องค์หลายๆ ท่าน พุทธองค์อยู่สุขสบายกว่านัก มีสาวกบางท่านอยู่ด้วยจีวรตี้ได้มาจากผ้าบังสุกุล คือผ้าห่อศพ บังสุกุลคือผ้าคลุกฝุ่น ผ้าห่อศพ บางท่านก็ฉันแต่อาหารตี้ได้จากบิณฑบาตอย่างเดียว เพราะเปิ้นถือธุดงควัตรเคร่งครัด แต่พระองค์บ่ได้มีวัตรอย่างนั้น บางครั้งก็ฉันอาหารตี้ประณีตโยมมาถวาย ครองจีวรตี้ทำด้วยผ้าเนื้อดี ถ้าว่าเฮามาผ่อกั๋นตี้ความเคร่งครัดแล้ว มีสาวกหลายท่านตี้เคร่งครัดนะ อย่างพระมหากัสสปะเนี่ย เปิ้นถือธุดงค์โล เคร่งกว่าพุทธเจ้าก่อนนะ แต่สาเหตุตี้พุทธองค์ทรงฮับความเคารพจากสาวกตังหลาย ก็เพราะว่าพุทธองค์บรรลุคุณวิเศษ มีปัญญาฮู้แจ้งในอริยสัจสี่ แล้วก็สามารถสอนผู้อื่นหื้อเข้าถึงความป๊นตุ๊กข์ได้ วันก่อนมีโยมถามว่า ผ้าบังสุกุลนี่เป๋นอย่างใด ท่านพระครู ท่านอาจ๋ารย์ ผ้าบังสุกุลนี่ เดิมแต๊เปิ้นก็เป๋นผ้าห่อศพนี่นะ ผ้าคลุกฝุ่นนี่อะ บังสุกุลอะ สมัยแต่ก่อนเปิ้นเอาปันศพ ก่อนจะเอาศพเผา เปิ้นก็เตผ้านั่นก็เอาไปก้องไปปาดเต๋มหมู่ต้นไม้ อินเดียนี่เผาศพหมอกเหิมเฮอะเหิมเฮอะก็ยู้ลงแม่น้ำคงคา ผ้านี่ก็มาติดเลือดติดยาง พระสงฆ์ไปหัน พระองค์ก็เอาอนุญาตหื้อเอาบังสุกุลมา บ่ใจ้ของใผแล้วก็เอา คือเปิ้นทิ้งขว้างแล้ว ถ้าเฮาจะผ่อเลิกกว่านั้นก็คือก๋านบริหารเรื่องทรัพยากรสิ่งแวดล้อม เนาะ อินเดียนี่มัน คนมันนักจ้ะ ถ้าว่าผ้านั้นบ่มีใผเอาไปจัดก๋านก็จะเหี่ยเบอะเหี่ยเบอ จะเกิดโรคภัยไข้เจ็บ จะเกิดโรคติดต่ออะหยังก็ไปฮู้ เนาะ มันก่อโง่ก่อง่นอยู่หั้นกะ อันนี้อาตมาว่า โอ้ เป๋นก๋านจัดก๋านเรื่องสิ่งแวดล้อมโดยชาญฉลาด มองก๋านไก๋มากมายของพุทธองค์เฮานี่ เนาะ เอาผ้าบังสุกุลมา เอามาเย็บ มาตัด เอามาแป๋งจีวร นี่ ศรัทธาญาติโยมท่านตังหลาย ทีนี้ก็ถ้าสมมุติว่า จะหื้อโยมเอามาตานเหียหมดอี้เนาะ มันก็จะไปแป๊จะใด พระสงฆ์ก็นักขึ้นนักขึ้นเนี่ย ก็เลยเนี่ย ใจ๊หลักก๋านนี้ บริหารเรื่องทรัพยากร เรื่องสิ่งแวดล้อมได้ดีตี้สุด เป๋นก๋านผ่อก๋านไก๋ของพุทธเจ้านั่นนี่ แต่สมัยบ่าเดี่ยวก็เอาเป๋นมติ ผ้าบังสุกุลก็เอาภูษายงปาดล่องเหีย แล้วก็เอาผ้านั้นมาปาด ตี้จริงต้องปาดกับศพปู้น แต่บ่าเดี่ยวนี้มันศพมันสะปะเนาะ อาจจะเหม็นกลิ่นยา ยาตี้เปิ้นฉีดฟอร์มาลินอย่างหมู่เนี่ย มันทำอันตราย ก็เลยเอาไว้ห่างเหียหน้อย เป๋นมติ ผ้าบังสุกุลก็บ่ใจ้ว่าจะใส่ได้นะ บางบ่บางเตื้อนี่ แต่เตื้อก็ผ่านมาบ่ฮู้กี่งาน ถุงพลาสติกตี้ห่อจะปอหลุดปอลุ่ย อาตมาแนะนำหื้อเปลี่ยนเหียกำก่า ปู๋จามาเอาจ๋น ผ้าปู๋จามาจ๋นถุงตี้ห่อ ถุงเสี้ยวถุงยางตี้ห่อจ๋นปอหมอง ปอหลุดปอลุ่ยปะเนี่ย อย่า เปลี่ยนหื้อมันหมดใหม่เหียน้อย เอาสบงนั้นมาใส่ มันผ้าน้ำแป้ง มันใส่บ่ได้ ผ้าอาบน้ำฝนก็แต๊ แต่มันใส่บ่ได้ มันเป๋นมติ หื้อมันแล้วใจ๋โยมเขาบ่ได้ ก็เอาความแล้วใจ๋นั้นนะเนาะ ญาติโยมต้านตังหลาย อันนี้ พระมหากัสสปะนี่เปิ้นก็ปฏิบัตินะ เนาะ เคร่งกะ เปิ้นปฏิบัติธุดงควัตรหรอ พระองค์คือพุทธเจ้า พระองค์ก็บ่ได้ยึดติดสิ่งหมู่นี้ สรุปก็คือกามสุขบ่ใจ้สิ่งตี้จะต้องปฏิเสธ ถ้าหากว่าเป๋นสิ่งตี้มาโดยชอบ ก็ควรจะใจ๊ประโยชน์ใจ๊สอย แต่อย่าไปยึดติด เพราะว่ามันมีโต้ษแฝงอยู่ เนาะ อย่างว่ามันบ่เตี้ยง แล้วก็มันก็ผสมด้วยตุ๊กข์ อย่างใดก็ต๋าม ก๋านจะหันโต้ษของกามสุขอย่างเดียวเต้าอั้นบ่ปอ เพราะว่ายังบ่จ้วยหื้อเฮาปล่อยวางจากกามสุขได้ คือทั้งๆ ตี้ฮู้ว่ามันเป๋นโต้ษ แต่เฮาก็เข้าหามันอยู่ ในตางพุทธศาสนาเปิ้นก็อุปมาอุปไมยว่าเหมือนกับคนตี้เตียวก๋างแดดวันค่ำ อยากกิ๋นน้ำคอแห้ง ไปปะใส่เหยือกน้ำตั้งอยู่ตังหน้าหั้น ตังในก็เป๋นน้ำสีงาม รสก็ดี แต่มีคนเตือนว่าน้ำนั้นมีพิษเน่อ กิ๋นแล้วต๋าย แต่คนตี้คอแห้งหิวน้ำอยู่ บ่ฟังเนาะ ขอดื่มดับกระหายก่อน ต๋ายจ้างมัน เพราะความกระหาย กระหาย อะหยังเกิดขึ้นตวยมา อันนั้นก็เป๋นแหมเรื่องนึ่ง คนเฮาจะแก้ปัญหาเฉพาะหน้าอย่างอี้ โดยตี้บ่สนใจ๋ผลตี้จะตวยมา ทำนองเดียวกั๋น ศรัทธาญาติโยมตังหลาย เถิงแม้จะฮู้ว่ากามสุขเป๋นโต้ษ แต่ความฮู้อย่างเดียวบ่ได้เยียะหื้อเฮาห่างไก๋จากมันได้ ตราบใดตี้เฮายังโหยหาความสุขอยู่ เฮาจะเหินห่างจากมันก็ต่อเมื่อมีความสุขอย่างอื่นเข้ามาแตน มันย้ายตี้ มันเปลี่ยนถ่าย มันย้ายสถานก๋ารณ์ มันย้ายสถานตี้ ย้ายเวลา มันย้ายจุดมันบ่ได้นะ ความสุขอันนี้ได้แก่ ความสุขตี้มันปลอดโปร่งโล่งสบาย มันบ่มีกามสุขมาเจือปน เปิ้นฮ้องว่าเนกขัมมสุขนะ ทีแรกเฮาก็ต้องว่างเว้นจากกามก่อนนะ นะ เปิ้นเถิงหื้อว่า บ่ว่าจะเป๋นศีลข้อสาม บ่ว่าจะเป๋นศีลข้ออันอื่นใด ข้อพรหมจริยา กาเม หรือแม้กระทั่งเฮาถือศีลแปด ศีลหยัง หื้อเฮาเว้นนะ เสพสิ่งตี้มันเป๋นอบายมุขหื้อน้อยลงไป ใหม่ๆ ก็ฮู้สึกว่า เออ เฮาเกยกิ๋นเกยใจ๊ เฮาเกยเสพ มันขาดอะหยังไปสักอย่าง ชีวิตขาดรสชาติ แต่เมื่อเฮาพิจารณาไป พิจารณาไปหื้อดี เฮาจะฮู้สึกว่าปลอดโปร่งโล่งสบาย ชีวิตตี้เฮาบอกว่ามันมีรสชาติ มันเป๋นชีวิตตี้ยุ่งยากไปเหียนะเนาะ เถิงเวลาก็จะต้องมาสังสรรค์กิ๋นกั๋น จะต้องไปเข้าสังคม บ่กิ๋นก็บ่ได้ เจ้าหมู่จะว่าหื้อ ว่าหยิ่ง ว่าถือตั๋ว ก็จ๋ำเป๋นอะ เนี่ย เอาไปเอามาสิ่งหมู่นี้ก๋ายเป๋นเรื่องตี้ยุ่งยากไปเหีย กามหื้อความสุขก็จริง แต่มันเต๋มไปด้วยภาระ มันก่อหื้อเกิดความตุ๊กข์หลายอย่าง ตุ๊กข์ตั้งแต่อยากแล้ว เมื่ออยากก็จะต้องดิ้นรนแย่งชิงกั๋น ข่าวออกแต่ว่าวันซืนนี่ แฟนเป๋นด็อกเตอร์ ป้อจาย แม่ญิงโขด ถามว่าใผโทรมา แฟนบ่บอก บ่บอกกะ ลัวเข้าใส่เลย แปดเก้านัด ต๋ายคำตี้ เนี่ย ญาติโยมตังหลาย มันตะอี้บ่ได้น่ะ นะ ก็จะต้องเบียดเบียนกั๋น ทำลายกั๋น อันเนี้ยโต้ษของกามนะ ต้องแข่งกั๋นเงินทอง บางทีจ๋นเหนื่อย ระหว่างตางก็ผสมด้วยความโขด มีความบ่ปอใจ๋ ต้องกระทบกระทั่งคนอื่น ได้มาแล้วบ่ใจ้ว่ามันจะมีความสุข บางครั้งก็มีคนอิจฉา เอาไปเอามาก็เกิดความหวงแหนกั๋น หึงหวงกั๋น ฮู้สึกเป๋นตุ๊กข์ นะ เมินไปเมินไปก็เบื่อของเก่า เบื่อของเดิม ใค่อยากของใหม่ ก็ไปมีกิ๊ก มีก๊อก มีนั่น มีนี่ มีบ้านน้อยบ้านใหญ่ ก็เดี๋ยวก็เปลี่ยนไปแถมติ๊กๆ อันเนี้ยเป๋นสิ่งตี้กระตุ้นหื้อเฮาอยากไปเรื่อยๆ ทำหื้อเฮาบ่ฮู้สึกปอใจ๋ในสิ่งตี้มี ในสิ่งตี้ได้มา ยิ่งยุคนี้มันเป๋นยุคบริโภคนิยมเนาะ ใค่ได้หยังมาส่งเถิงบ้านเนี่ย อยู่ในฝ่ามือเฮาเนี่ย กดไปเลย คะแลกแคก ธนาคารก็บ่ไปอะ โอนเงินก็โอนตางโทรศัพท์ สั่งครัวก็สั่ง อยู่กับบ้านอย่างเดียว เนี่ย กระตุ้นหื้อเฮาอยากได้โน่นอยากได้นี่ตลอดเวลา บ่ว่าจะมีเงินมากมายเต้าใดก็บ่ปอ บ่สามารถซื้อของต๋ามตี้เฮาต้องก๋านได้ครบถ้วน บ่เหมือนสมัยแต่ก่อน เงินเขียม นะ แต่มันจะเอามาเปรียบกับบ่าเดี่ยวก็บ่ได้ แต่ก่อนนี่ อย่างป้ออุ๊ยแม่อุ๊ย ศรัทธาญาติโยมตังหลาย กิ๋นก๋วยเตี๋ยวถ้วยบาทเนี่ย บ่าเดี่ยวมันไปมีวะ หื้อละอ่อนมันยังบ่เอาบาทเดียวเนี่ย เอาไปโฮงเฮียนบาท 5 บาทยังบ่เอานะ 10 บาทยังบ่ได้ละอ่อนบ่าเดี่ยว ต้อง 20 ขึ้นไป บางคนนี่ 50 ก่อนนะ อ่อนบ่าเดี่ยวนะ เฮ้อ บ่าเดี่ยวนี้เงินบ่ค่อยมีความหมาย นะ เพราะว่าบ่ฮู้จะเอาไปเยียะอะหยัง เนาะ สมเด็จกรมพระยาดำรงราชานุภาพเปิ้นได้เขียนไว้ในหนังสือหลายสิบปี๋ หลายร้อยปี๋ก่อนว่า เปิ้นเกยไปหมู่บ้านแห่งนึ่งตี้ภาคอีสาน จังหวัดขอนแก่นปู้นเนาะ ต๋อนนั้นนี่เปิ้นเป๋นเสนาบดีของกระทรวงมหาดไทย ถ้าเป๋นบ่าเดี่ยวก็คือรัฐมนตรีกระทรวงมหาดไทย สมเด็จกรมพระยาดำรงราชานุภาพนี่นะ อันนี้ก็เปิ้นก็ไปปะจาวบ้าน ตี้เปิ้นผลิตอะหยังคนเดียวกู้อย่างอี้อะ บ่ใจ้ก้าปลูกข้าวเต้าอั้นนะ พืชผักสวนครัวต่างๆ ฝ้ายก็ดี ปลูกมาปั่นตี้เอามาเป๋นเสื้อเป๋นผ้า เลี้ยงไหม ปลูกหม่อนเลี้ยงไหม จาวบ้านก็เลยบ่จ๋ำเป๋นจะต้องซื้ออะหยัง เฮามากึ๊ดเถิงบ่าเดี่ยวนี้ เฮาจะกิ๋นข้าวคาบนึ่งอี้นะ เอาง่ายๆ อย่างศรัทธาเฮาบ่าเจ๊านี่อะ อู้ในเวียงเนาะ แต่บางคนเปิ้นก็อาจจะมี บางคนอาจจะบ่มี สมมุติว่าเฮาจะแก๋งแคสักคาบนึ่งเนี่ย มันเป๋นเงินเป๋นทองหมดเลย จักใค่ก็ได้ซื้อ ล่าต๋ำล่าผักแคบบ่ได้ เฮาก็ยังซื้อเอา เนาะ พริกแต้เนี่ย ญาติโยมตังหลาย โอ้ มันจะไปปลูกยากตี้ไหน เอาอันยางรถเก่า กะละมังเก่า ถังเปเก่าๆ เอาดินเข้าใส่กับ เอาเม็ดมันอ่อยไป มันก็หดน้ำ มันก็ตึงออกมาแล้วเหรอ เฮาก็ยังบ่เยียะกั๋น ซื้อเอา แต่คนเฒ่าคนแก่แต่ก่อนเปิ้นตึงมีเหรอ บ้านนี่แป๋งบ้านอย่างใดก็จ้างอะ ก๋านตี้ไว้หั้น เอาไว้ปลูกผักปลูกหยัง เอาไว้เก็บกิ๋น กิ๋นปลอดภัยตวย เพราะเฮาปลูกเฮาฮู้เหรอ แต่เฮาไปซื้อมานี่เฮาบ่ฮู้ว่าเปิ้นเอาหยังใส่พ่อง เนี่ย ศรัทธาญาติโยม อันนี้ก็เหมือนเดียวกั๋น สมเด็จเปิ้นก็ไปหันจาวบ้านปลูกผักสวนครัว ปลูกหม่อนเลี้ยงไหม จาวบ้านมีกู้อย่างตี้ต้องก๋าน ขาดอยู่สองอย่างก็คือ กับไฟ แล้วก็มีดพร้า อันเนี้ยต้องซื้อจากกาด คกแหมอิดเด้อเนาะ ตี้เหลือนี่ทำเองหมดนะ เพราะคนสมัยก่อนนี่ บ่ว่ามีเงินนักเต้าใดก็บ่มีความหมาย เพราะว่าของตี้ต้องก๋านซื้อมีบ่กี่อย่าง ส่วนของตี้จะมาขายก็บ่ได้มีนักเหมือนสมัยบ่าเดี่ยวเนาะ เงินก็เลยมีความหมายน้อย ความโลภของคนก็เลยบ่นัก มันก็เลยลดไปต๋ามสภาพ เขาบ่สนใจ๋ว่าอยากจะรวย อยากจะดี จะดัง จะเด่นอะหยัง หรือว่าอยากจะมีเงินนักๆ ตี้เป๋นอย่างอี้บ่ใจ้เพราะว่าธรรมชาติของคนสมัยแต่ก่อนมีความโลภน้อยกว่าคนสมัยนี้ แต่เป๋นเพราะว่าเขาบ่ฮู้จะซื้ออะหยัง แถมอย่างนึ่งก็มันก็บ่มีสิ่งตี้มากระตุ้นความอยาก บ่มีสิ่งตี้มากระตุ้นความโลภ บ่าเดี่ยวมันนักอะ ทีวีมีกี่ช่อง แต่ละช่องกระตุ้นความอยากความโลภทั้งนั้น โทรศัพท์มือถือโฆษณา มีกี่ยี่ห้อ มีเต้าใดเต้าใด มันกระตุ้นสิ่งหมู่นี้ บ่าเดี่ยวนี้มีเงินเต้าใดก็บ่ปอ ร้อยล้านปันล้าน ถ้าจะซื้อของตี้ต้องก๋านนี่มันตึงหมดอะ เพราะมีของตี้ใค่ได้มันนัก รวยก็ซื้อหุ้น ตุ๊กข์ก็ซื้อหวย เพราะหยัง เพราะใค่รวย เพราะใค่มี คนรวยก็ไปซื้อหุ้น หื้อจะได้นักขึ้นนักขึ้น มีเงินนัก บ่ฮู้จะเอาไปเยียะใดก็ไปซื้อหุ้นลงทุนต่อ เนี่ย เถิงวันนี้นี่ มีของขายนัก ศรัทธาญาติโยม นักกว่าจะซื้อได้หมด บ่ว่าจะรวยเป๋นหมื่นล้านปันล้าน ก็ยังฮู้สึกว่ารวยบ่ปอเตื้อ ใค่ได้แถม อันนี้มีผลมาจากบริโภคนิยมมากระตุ้นหื้อเฮาบ่ฮู้สึกปอ แล้วก็เลยเกิดความโลภไปเรื่อยๆ ข่าวออกเจียงใหม่เฮานี่เหรอ ยอมเอามีดปาดตั๋วเก่าอะ ญาติโยมตังหลาย พนักงานตี้ไหนบ่ฮู้ เจียงใหม่เฮาเนี่ย ข่าวตะวาก็ เอามีดปาดตั๋วเก่า แล้วก็ว่าเปิ้นมาจี้มาปล้น ยอมทำร้ายตั๋วเองเปื้อจะได้เงินได้ทอง เอาไปเอามาเปิ้นสืบไปสืบมาไปว่าแต่งเรื่องขึ้นมา เอามีดปาดตั๋วเก่า เจ็บตั๋วบ่ปอ ติดคุกแถม เนาะ สะปะคนเฮานี่ก็ อันเนี้ย ศรัทธาญาติโยมตังหลาย เพราะบริโภคนิยม เกิดความโลภไปเรื่อยๆ แม้ว่าจะได้มาสมอยากแล้วบ่ ก็ยังบ่ปอใจ๋เตื้อ เพราะผ่านไปสักกำก็ของรุ่นใหม่มาหามะ ของเฮาตกรุ่นไปหามะ โอ้ รุ่นใหม่จะออกเดือนหน้านี่ อันนั้นยังบ่ตันเก่าเตื้อ ขาย ซื้อรุ่นใหม่ อันเปิ้นจะว่าตกยุคตกสมัย ภาษารุ่นใหม่ ภาษาวัยรุ่นว่าเทรนด์ใหม่มา ยี่ห้อใหม่มา บ่ต้องไปนับเอาของกิ๋นของใจ๊ เอาในร่างก๋ายเฮาเนี่ย แม้กระทั่งร่างก๋ายเฮาเนี่ย ผิวพรรณงามเต้าใดก็ฮู้สึกว่ายังบ่งามเตื้อ ต้องดิ้นรน ไปแต่ง ไปเสริม ไปดึง ไปเข่ง ไปเสริม ซื้อเครื่องประทินผิวมา เนาะ ไปเสริมหั้นเสริมนี้ เยียะ มีคนน้อยตี้จะปอใจ๋ในสิ่งตี้มี เถิงจะปอใจ๋ แต่ก็ยังตุ๊กข์เพราะว่ากั๋วคนอื่นมาลู่ หรือว่ากั๋วสูญเสียสิ่งนั้นไป โดนขโมยขโจรลู่ไป กังวลแถมอะ นอกจากนั้น คนเฮาก็ถูกสอนว่า ถ้าเฮาบ่เดินหน้า เฮาก็จะโดนคนอื่นแซง และเฮาจะโดนทิ้งไว้ตังหลัง เฮามีกิจก๋านงานหน้าตี้ เฮามีกิจก๋านธุรกิจก็จะต้องขยายธุรกิจ ถ้าบ่อั้นธุรกิจของเฮาก็จะโดนลืมกลืนไป อยู่บ่ได้ บ่ได้ นี่บ่ได้ ถ้าว่าอู้เถิงเรื่องธุรกิจ มันต้องลู่ลูกค้า ต้องมีอะหยังขึ้นมาจูงใจ๋ มีอะหยังพิเศษพิเศษนะ ขยายกิจก๋าน สนองตอบต่อตัณหาความต้องก๋านของคน ตี้เปิ้นฮ้องว่ามันตรงจุดนี่แหละเนาะ ศรัทธาญาติโยม ตี้เฮาอาจจะกึ๊ดว่า แต่อี้ปอแล้วอี้นะ แต่ระบบมันเยียะหื้อเฮาฮู้สึกว่าต้องขยาย ต้องดิ้นรน ก็บ่อั้นจะก๋ายเป๋นป๋าน้อยตี้โดนป๋าใหญ่กิ๋น อันนี้คือวิถีของบริโภคนิยม อันนี้คือวิถีของกามสุข ตี้เยียะหื้อคนเฮาเป๋นตุ๊กข์เนาะ ญาติโยมท่านผู้ฟัง เฮาสามารถห่างไก๋จากกามสุขได้ เฮาจะฮู้สึกปลอดโปร่งเบาสบาย คนเฮาคงจะบ่สามารถจะว่างเว้นจากกามสุขได้หมด แต่ก็ควรเสพหื้อน้อยลง อย่างหมู่เฮาเนี่ย ศรัทธาญาติโยมตี้เฮาฟังเนี่ย เฮาฟังรายก๋าน ฟังครูบาอาจ๋ารย์มา บ่ฮู้กี่ปี๋กี่เดือนแล้วเนี่ย เนาะ ท่านเฮาก็ มันก็ต้องปะเนาะ มันต้องปะ มันต้องได้ยิน มันต้อง อันนี้อายตนะ ไอ้ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ หมู่เนี่ย ความสะดวกสบายก็บ่ใจ้ว่ามันจะมีนัก อู้ง่ายๆ ก็คือชีวิตตี้เรียบง่าย คนตี้ติดกามสุข เมื่อเข้ามาประพฤติปฏิบัติ บางทีเปิ้นมีปฏิบัติ 3 วัน 7 วันเนี่ย เฮาเกยติดสุขอะ โอ้ มานี่บ่ม่วน นอนก็บ่ม่วนเนี่ย อาตมา หรือครูบาอาจ๋ารย์ตังหลายตี้จั้งปาญาติโยมเข้าไปหั้นไปนี่ เฮานอนบ้านนะ โอ้ เย็นสบาย มานอนตากยุง มานอนนี่พัดลมก็บ่มี ตี้นอนก็บ่ อย่างอี้นี่คือติดสุขละ เฮาเปลี่ยนตี้ใหม่ๆ เฮาจะฮู้สึกเป๋นตุ๊กข์ทันทีนะ เพราะว่าบ่ได้เสพในสิ่งตี้ตั๋วเองชอบ ทีวีก็บ่ได้ผ่อ ของกิ๋นเฮาก็บ่ได้กิ๋น ตี้เฮาชอบก็บ่ได้กิ๋น แต่เมื่อเฮาลองอยู่ไปสักพักนึ่ง เฮาเริ่มฮู้สึกว่าจีวิตของเฮาเนี่ย โอ้ มันก็ดีเนาะ เรียบง่าย บ่วุ่นวาย มีเวลาเหลือนักขึ้น แต่ก่อนนี้เวลาบ่ค่อยมี คนตี้อยู่ในโลกแห่งกามสุขนี่นะ ฮู้สึกว่าเวลามีน้อย บ่ใจ้เพราะเสียเวลาไปกับก๋านแข่งไล่ล่าหาสิ่งเสพติดต่างๆ หื้อได้มาตี้สุดเต้าอั้นนะ ยังหมดเวลากับก๋านไปเสพสิ่งตี้บริโภค เอาง่าย อย่างเฮาไปนั่งฟังพระเปิ้นเตสน์ บ่ว่างานศพ บ่ว่างานธรรมสัญจร งานหยังก็จ้าง อาตมาสังเกต เวลาไปเตสน์ มันจะไปเตสน์บ่ดายนะ ผ่อญาติโยมตวยนะ ตั้งนะโมก็ตั้งใจ๋ฟังดีอะ ยกบาลีขึ้นมาก็ตั้งใจ๋ฟัง เลย 10 นาทีไปแล้ว จกโทรศัพท์มาเล่นละ แสดงว่าเฮาหมดเวลากับก๋านเสพหมู่นี้นักเกิน เนาะ โอ้ บางทีเปิ้นอุตส่าห์นิมนต์พระตี้อื่นตี้ไก๋มา เปิ้นก็ใค่หื้อเฮาได้ฟังธรรมะ เออ เอาเวลานั้นไปเล่นโทรศัพท์ เสียไปแล้ว 40 นาที 50 นาที ยังบ่ตั้งใจ๋ฟังดีๆ ญาติโยม อะหยังจะมาสำคัญในเวลานั้น บางทีก็จกออกมา มันต้องรุ่นใหม่ก่ะ ของเฮามันเหนือกว่าเขาโลด อันเนี้ยมันไอโฟน 10 ก่อนนะ 30,000 ป๋าย บางทีบ่ใจ้มีหยัง จกออกมาก็เปื้อเอาโชว์ เอาอวดเปิ้นนั้นน่ะ มันอะหยังปะล้ำปะเหลือ มันก็ แต่คนตี้เปิ้นมีมันก็มีอะนะ แต่อาตมาว่า โอ้ ต้องแบ่งเวลาหื้อถูก ซื้อมาก็ต้องใจ๊ โทรศัพท์มือถือมันมีเกมหรอ มันมีอะหยังอยู่ในหั้นหรอ มันติดมาตวยเครื่อง เอาบ่เล่นเหียสักหน้อยก็ยังดูยังได้อยู่ นี่ก็ซื้อมาต้องเล่น โปรแกรมอะหยังต่างๆ มันมีในหั้นหมด แต่ก่อนนี้เฮา คอมพิวเตอร์ก็ส่วนคอมพิวเตอร์หรอก บัดนี้มันยกเอาคอมพิวเตอร์มาใส่ในโทรศัพท์ ทีวีก็มีหั้น อะหยังดูหนังฟังเพลงหยังมีหั้นหมด นะ อันตี้เฮาไปนั่งเสียเวลากับมันน่ะ ปะโธ่ เป๋นเกิ่งค่อนวันปู้นน่ะ นั่งหยาดอยู่หั้นน่ะ บางทีเฮาผ่อเวลาลืมไปเหีย โอ้ หมดไปละชั่วโมงเว้ยแต๊เว้ยว่า พิมพ์ข้อความอู้คนนั้นคนนี้ โอ้ หมดไปแล้วโลดนี่ โอ้ หมดไปแล้วนี่ แตนตี้เฮาจะปู้น ไปสวนไปต้ง ไปทำก๋านทำงานปู้น ได้ก๋านได้งานปู้นแล้ว ละอ่อนบ่าเดี่ยวมันก็เป๋นอย่างอั้นแต๊เนาะ นั่งรถโดยสารก็คนเครื่องคนเครื่องหน้างม ใผบ่ผ่อใผอะ เออ บางทีขี่รถเครื่องแต๊ๆ มันยังเล่นอยู่ เนี่ย เถิงวันเนี้ยคนเฮาเสียเวลากับก๋านไปใจ๊ก๋านบริโภค ไปเสพสิ่งหมู่นี้นัก เสียเวลากับก๋านไปเลือกเฟ้นว่าจะใจ๊อันไหนดี บางทีนี่เสื้อผ้าไปหันก็ซื้อมา หันก็ซื้อมา ใส่ก็บ่ใจ้ครบ เต๋มตู้ เต๋มตู้ สังเกตผ่อต๋อนตี้ไปเสียศพ มันตึงมีก๋องโง่ก๋องโง่นเนี่ย โอ้ เสื้อผ้าคนต๋าย ก๋องปะท่วมหัว ปะไปแอ่วกาดนั่นก็ซื้อ กาดมีกู้กาดหรอ กาดนัด กาดจั๋นได้เหียผืน ไปกาดก๋านได้เตี่ยว กาดปุ๊ดได้เสื้อนอก โอ้ ไปเหียกู้กาด ไปเหียกู้ติ๊ดก็ซื้อมา เต๋มตู้หั้นเลย ใค่ได้ซื้อมา ใส่ก็บ่ครบ ใส่ได้เหียสามเตื้อก็เบื่อละ เปลี่ยนใหม่ บางทีมานั่งแยง จะใส่ตั๋วใดวะเนี่ย เสื้อเนี่ย ขอโต้ษนะ กูจะไปงานนี่ กูจะเอาเสื้อผืนใดใส่หา ไปนั่ง ไปยืนผ่อตู้เสื้อผ้า เอามาเตะมาแหน่ เออ อันนี้บ่เปิงกะ หมดไปละ 10 นาที เลือกเตี่ยวแหม จะไปเลือกเกิบแหม อ่ะ ใส่เสื้อ ใส่เตี่ยว ใส่เกิบ เอ๊ะ ผมมันบ่เปิงแหมกะ ไปแป๋งผมแหม ป้า ชีวิตเฮาแต๊ แต่ถ้าเฮาเสียเวลามา บ่ใจ้ว่าเสียเวลาเนาะ เฮาเอาเวลามาพิจารณาปฏิบัติ 3 วัน 7 วันนี่นะ จะหันชัดเลย โอ้ ชีวิตก๋านอยู่อย่างอี้มันเรียบง่ายลูนี่ นะ มีคนปฏิบัติธรรมระดับรวยคนนึ่งมาเล่า เออ จะออกไปก๋านไปงานเนี่ย มาเปิดตู้เสื้อผ้า หันผ้าเนี่ย มานั่งกึ๊ดว่า จะใส่เสื้อสีอะหยัง กระโปรงสีหยัง เกิบอะหยัง ต๋อนหลังก็เลยตัดสินใจ๋ว่า เอ้า สูทขาวอะ แน่นอนดี จบ ทีเมื่อเปิดประตู๋มาก็หันเสื้อผ้าอันไหนก็ดีใส่ไปหมด นะ จะมานั่งเลือกใส่ตั๋วไหนเนี่ย ศรัทธาญาติโยม แต่ถ้าเฮาไปวัดไปปฏิบัติ มันต้องได้เลือกอะหยังลอ เว้นไปเลย มันต้องไปแต่งไปย้องหยังแล้ว มาลาคันธะวิเลปนะ ลับแปดไปเลย แปดข้อไปเลย บ่ต้องยุ่งยากไปเลย บ่ต้องไปใจ๊เครื่องประทินผิว บ่ต้องไปเขียนคิ้วตาติ๊บหยังแล้ว ป้า ชีวิตเฮาเนี่ยมันสบายอย่างอี้แต๊หนอ สบายแต๊หนอ ประหยัดไปจัดนักลูนี่ ชีวิตเฮานี่ แต่ถ้าเฮาอยู่ตางบ้านเนาะ ป้อแม่ศรัทธา จะต้องเต้าใด มันก็ตึงบ่ปอนะ มันตึงบ่ปอนะ ศรัทธาญาติโยมต้านตังหลาย นะ เฮาเสียเวลากับสิ่งตี้เฮาเสพ เฮาบริโภคนัก นอกจากเสียเวลากับก๋านเซาะก๋านหา ก๋านครอบครองแล้วก็เสียเวลากับก๋านบริโภค มีอะหยังตี้จะต้องหื้อได้เยียะได้ทำ นะ เนี่ย ก็บางทีจัดของหื้อเป๋นระเบียบก็อิดแล้วเนาะ บางทีก็บ่มีตี้ใส่ โอ้ บ่มีตี้ใส่ ซื้อตู้มา บ่มีจั๊นวาง ซื้อมา ก๋ายเป๋นความตุ๊กข์ก๋องโง่ก๋องง่น แตนตี้เฮาเข้าบ้านมา หื้อปะบ้านโล่งๆ โอ้ บ้านเฮาเนี่ยมาเป่งมันโล่งดี เอ๊ะ จะเผี้ยวก็เอานั้นก็ดีเก็บ จะขว้างก็เสียดาย เออ เออ เลยเอามาก๋องไว้นี่เหีย แตนตี้จะ ตี้อยู่เฮาโล่ง โอ้ ผ่อไปตางใดก็เป่งหูเป่งต๋า มันเป๋นอย่างอั้นไปเหีย นะ ทีนี้บ่ากองเฮาห่างจากกามสุข ชีวิตวุ่นวายน้อยลง นิ่งนักขึ้น ฮู้สึกโป่งเบา เฮาจะฮู้สึกเลยว่ามันเป๋นความสุขตี้เย็นสบายกว่าชีวิตตี้เฮาหมกมุ่นอยู่ในกามสุข เนาะ ญาติโยมตังหลาย หื้อความสุขตี้มันฮ้อนน่ะ ตี้จริงมันความสบายนักกว่านะ สบายแต่มันวุ่นวายนะ แต่เมื่อเฮาห่างไก๋จากกามสุข เกี่ยวข้องกับมันน้อยลง มามีชีวิตเรียบง่าย สัมผัสชีวิตในเรื่องของก๋านปฏิบัติ เฮาจะฮู้ว่าใจ๋ของเฮาก็เยือกเย็นขึ้น อันนี้เปิ้นฮ้องว่าเนกขัมมสุข ถ้าเฮาเกยกับชีวิตอย่างอี้นักขึ้น จ๋นเฮาปอใจ๋กับความสุขตี้เรียบง่าย ใจ๋ของเฮาบ่โหยหากาม บ่ถวิลหาความสะดวกสบายกามสุข ก็จะได้สุขแหมอย่างนึ่ง เปิ้นฮ้องว่าสุขจากความสงัด สงัดจากกาม ปวิเวกสุข ก็คล้ายๆ กับเนกขัมมสุขแล้วเนาะ แต่เนกขัมมสุขนี่หมายถึงสุขอันตี้เนื่องจากชีวิตตี้บ่วุ่นวาย วุ่นวายไปกับก๋านแสวงหา วุ่นวายไปกับสิ่งตี้จะมาบริโภค แต่ว่าใจ๋ยังโหยหาอยู่ อู้ง่ายยังถือศีลแปดอยู่นะ แต่ก็ยังนึกเถิงข้าวแลงอยู่เนี่ย ถือศีลแปด เฮาก็ยังใค่ใส่ลิปอยู่ ใค่ใส่คิ้วอยู่ อย่างพระพยอมว่าวันก่อนนั้นเปิดฟัง อาตมาฟังก็นึกไปตวย พระพยอมว่า เขียนสระอิอยู่บนต๋าบ่ได้เนี่ย เสี้ยงไป 20,000 ข้างละ 10,000 ว่ะ สระอินี่นะ เขียนถาวรนะ ไปแยงแว่นบ่ปอใจ๋เอาออก เสี้ยงข้างแหม 5,000 สระอิ คิ้วแล้วนะ บ่มีคิ้วก็แป๋ง ไปเขียนมาว่ะ พระพยอมเปิ้นจ้างอู้เนาะ สระอิบนต๋าบ่ได้ข้างละ 10,000 เสี้ยงไป 20,000 ถาวร ไปแยงแว่นบ่ปอใจ๋ จ้างเปิ้นลบออกไปแหม ข้างละ 5,000 อาตมาเขายังวันพูกนี่ขูดขว้างหมดอะ เนาะ ขว้างหมด คิ้วก็บ่มี ผมก็บ่มี อยู่กั๋นมาบ่ฮู้กี่ปี๋แล้วนี่ ตุ๊เจ้าเฮาเนี่ย แต่ยังโยมเขานี่มันบ่ได้แต๊ วันใดออกบ้านได้แยงแว่นนี่บ่แล้วใจ๋ อาตมาเขานี่ไป ย่ามเหียแก่น ย่ามก็ล็อกแขน กิ๊กผ้าเปิดอะ นี่มันเป๋นอย่างอี้ลอ เออ ศรัทธาญาติโยม บางทีเฮาประพฤติปฏิบัติ บางทีก็นึกเถิงความบันเทิง นึกเถิงบ้านเถิงจอง เถิงอย่างอั้นก็ยังฮู้สึกว่าสุขกว่าต๋อนตี้เฮาหมกมุ่นอยู่กับก๋านเสพ อย่างใดก็ต๋าม ญาติโยมท่านผู้ฟังปอจะเกยกับกำว่าเนกขัมมสุขหรือยัง เนาะ ความสุขอย่างอี้จะเกิดขึ้นได้ทีแรกต้องอาศัยสิ่งแวดล้อมตี้มันสงบสงัด อย่างญาติโยมเขาฟังรายก๋านเมื่อเจ๊าอะ มันสงบสงัดดีลอ เฮาจะนอนฟังก็ได้ พิจารณาไปตวย มันก๋ายวิเวกอะ ละอ่อนเขาบ่ใจ้ตื่นเดียวลอ ลองลูกหลานตื่นมาเจ๊า ปะโธ่ ไปได้ฟังตุ๊เจ้าอย่างอี้เนี่ย เดือดร้อนกะ มันจะฮบ ละอ่อนมันฮบ มันหยัง มันเนี่ย แม่เจ๊าเนี่ย เหมาะ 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 เฮ้อ มาฟังกั๋นเน่อ มันได้เต๋มตี้นะ เวลามันก็ดีนะ ถ้าแม่แลงมันบีบกั๋นน่ะ แม่เจ๊าอย่าเหมาะ นี่ นี่ ศรัทธาญาติโยม สิ่งแวดล้อม เปิ้นฮ้องว่ามันสงัด ก๋ายวิเวก มันบ่มีสิ่งหยังมากระตุ้นเร้าลอ ก็ว่าลุกมาแม่เจ๊า ต๋าย่ำมืนเตื้อ งมหาโทรศัพท์อย่างอี้ก็จบข่าวเน่อ วางหื้อพ่องเต๊อะ ญาติโยม อาตมานี่ 4 ทุ่มนี่ถ้าหลับปิดหมดเลย ปอ จะเปิดก็ต่อเมื่อเพี้ย จะเปิดสายเพี้ย นะ บางคนนี่จะหลับก็ยังงมโทรศัพท์อยู่ ตื่นมาหน้าย่ำซ่วยแต๊ เอาละ งมหาโทรศัพท์ละ มาหยาดมาเขี่ย ส่งตุ๊กต๋า ส่งนั่นส่งนี่ โอ้ ชีวิตจะอะหยังล้ำเหลือโยมเหย ลอมันแจ้งแหมหน้อยก่อนก่า เจ๊ามาติ๊งต๊องต๊องแต๊ง ติ๊งติ๊งต๊องต๊องเนี่ย เออ เฮาจะไปเอามันมามีอำนาจเหนือเฮาก่า นะ มันบ่มีสิ่งกระตุ้นเร้านัก แม่เจ๊าน่ะ เฮาบ่ต้องไปฮับฮู้ว่าเฮาจะไปตี้ไหน ใผจะเอาหยังมาขายอะเนาะ ถ้าขวายมาแหมหน้อยก็เดี๋ยว แม่เจ๊าเอาหยังมาขาย รถหาเสียงแหม วันค่ำ มันมีกี่เบอร์บ่ฮู้แต๊ ก็ดีจะม้อยหลับมาเหมาะ เบอร์นั่น เบอร์นี่ เอ้ย มันก็ต้องทำใจ๋แต๊ รถหาเสียงบ่ปอ เอารถ เอาจ้อฟ้าวัดนี้มา ยกฉัตร บริจาคยกฉัตรจ้อฟ้าหายไป ก็เดี๋ยวรถโฆษณารถยนต์มาเหมาะ ร้านก๊ามาเหมาะ เปิดแล้ว ร้านนั้นร้านนี้ เออเว้ย เออ แต่เมื่อเจ๊ามันบ่มีแต๊ เนี่ย มันสบาย มันบ่มีสิ่งตี้ยั่วยวน ทีนี้เมื่อก๋ายวิเวก สิ่งแวดล้อมมันบ่กระตุ้น มันสงบสงัด ต่อไปใจ๋เฮาก็สงบ เมื่อก๋ายวิเวก จิตก็ต้องวิเวก จิตวิเวกก็คือมันเดียวกั๋น เดียวกั๋นกับปริเวกสุข ก็คือจิตมันบ่เซาะแสวงหา ฮู้สึกปอใจ๋ในก๋านอยู่ จิตก็เริ่มจะเย็นไป ดูดีไป เย็นไป นะ แต่มีปวิเวกสุขแล้ว ก็ยังจะไปฟั่งวางใจ๋เตื้อ เพราะว่าความสงบเย็นในจิตใจ๋นี่มันบางทีมันบ่แน่นอน เพราะบางครั้งชีวิตเฮาก็จะต้องเกี่ยวข้องกับคนอื่น อย่างลุกมาเมื่อเจ๊า เฮาต้องฮับผิดชอบเนาะ ก็ตั๋วเฮาคนเดียวก็ยังแควนป้อแม่เฮา ลูกเต้าเฮาลุกมาต้องนึ่งข้าวต้องหยัง โยมตี้เป๋นป้อแม่คนก็ต้องลุกมาต้องแต่งตั๋วหื้อลูก อาบน้ำหื้อลูก เอาลูกไปโฮงเฮียนเนี่ย มันต้องเกี่ยวข้อง แต่ว่าเฮาต้องหาเวลา หาเวลา บางทีมันต้องฮับผิดชอบ ไปกาดไปหยังมันต้องเกี่ยวข้องกับคน เฮาบ่เกี่ยวข้องกับคน คนก็เข้ามาหาเฮาเนี่ย อย่างว่า ยกตั๋วอย่าง อย่างเฮามาอยู่เนี่ยเนาะ แม้จะไก๋ความเจริญ ก็ยังมีคนมาเยี่ยมมาแอ่วหา มีเหตุหื้อต้องเกี่ยวข้องกับคนนั้นคนนี้ ต้องฮับฮู้เรื่องนั้นเรื่องนี้ บางทีมันอาจจะเกิดความฟุ้งซ่านวุ่นวาย โดยเฉพาะยุคปัจจุบันนี้ จะหาตี้วิเวกแต๊ๆ เนี่ยมันยากนะ อาตมาก็ยังไปอันปฏิบัติเหมือนกั๋นเนาะ ป ฏิบัติตี้หลวงปู่เนี่ย ไปครูบาอาจ๋ารย์ไปหลายต๋น เปิ้นปี๋นี้ก็มี 45 วัน คอร์สสำหรับพระนะ สำหรับโยมนี่ 21 วัน แต่ต้องแล้วงานหลวงปู่ก่อน ประมาณเนี้ย เปิ้นจะฮับประมาณพฤษภาเนี่ย ถ้าเป๋นพระนะ เปาะแมะเข้าวัสสาเปาะ ไปอยู่หั้นบางทีก็มี เดี๋ยวอย่างสังเกตเนี่ย อาตมานี่มี อาตมานี่ปิดเลยโทรศัพท์ แต่ว่าครูบาอาจ๋ารย์บางที เปิ้นปฏิบัติจิต เปิ้นก่ำลังจะนิ่ง เอ้า เปิ้นประกาศเสียงต๋ามสาย ในวัดพระธาตุศรีจอมตอง นิมนต์ท่านพระครูนี่ มีโยมมาหา โยมมากรรมก๋านวัดก็ยังมานั่งอู้ ผ่อท่านพระครูแป๋งหน้าหมอง เว้ย ขนาดเปิ้นปีกมาอย่างอี้ยัง ความตุ๊กข์ยังตวยเปิ้นมาอยู่ ป้า จะหนีไปไหนป๊น เนาะ ขอ 45 วันบ่ได้นี่ ความวุ่นวายก็ยังยกหื้อเปิ้นเตื้อนะ ยังตวยไปหาเปิ้นอยู่เนี่ย มันจ๋ำเป๋นเนาะ บางที บางต๋นนี่บ่ป๊นสักกำเนาะ ไปปฏิบัติ 7 วันจ๋ำเป๋นได้ออกจากหั้นมาเหีย ไปแก้ปัญหาตี้วัดพ่องหยังพ่องเยียะ แต่ นี่ บางทีเนี่ย ญาติโยม ถึงแม้ว่าสิ่งแวดล้อมมันจะบ่เอื้ออำนวย มีสิ่งกระตุ้น มี